พี่น้อง จากเพจของสรยุทธ สุทัศนจินดา ลาวโพสต์ว่าจั่งซี้ล่ะพี่น้องเอ๋ย กรณีรัฐมนตรีว่าการกระทรวงศึกษา นฤมล ภิญโญ ชินวัตร สั่งสถานศึกษาทุกแห่งงดกิจกรรมงานที่มีบรรยากาศรื่นเริงทุกประเภทเป็นเวลา 1 ปี พาดหัวข้อข่าวว่าจั่งซี้ล่ะ รัฐมนตรีศึกษาสั่งสถานการศึกษางดการจัดงานบรรยากาศรื่นเริงทุกประเภทเป็นเวลา 1 ปี พะนะว่านั่นน่ะ บัดนี้ก็เลยมีคนมาโพสต์ พี่น้องเอ๋ย มีคนมาโพสต์ว่า ขอให้พิจารณาค่ะ ตอนนี้ร้านทำชุดเกี่ยวกับขบวนพาเหรดมีการยกเลิก แทบสิฮ้องไห้และกลุ้มใจกันเบิด เพราะแม่ๆ หวังให้เด็กๆ ได้ใส่ชุด เด็กๆ ก็รอใส่ชุดสิ้นเดือนนี้ เพราะว่าสิมีกีฬาสีประมาณนี้ละ พฤศจิกา ธันวานี่ละ สิ้นเดือนนี้ พะนะว่านั่นน่ะ เด็กบางคนถึงกับฮ้องไห้ เพราะโรงเรียนยกเลิก เพราะเป็นช่วงกีฬาสี แล้วยกเลิกตั้งว่า 1 ปี แล้วผู้ประกอบการร้านชุดสิอยู่จั่งใด มีการเยียวยาเขาบ่ บางคนลงทุนบ่แม่นน้อย ระยะเวลาให้พิจารณาใหม่แหน่เด้อค่ะ ว่าซั่นว่านั่นน่ะ ให้งด 1 ปี ถ้าให้พิจารณาแหน่ ซุมร้านต่างๆ เขาสิอยู่จั่งใด บัดนี้พี่น้องเอ๋ย เขาลงทุนไปบ่แม่นน้อย พะนะว่านะ พี่น้องเอ๋ย ก็มีเสียงวิพากษ์วิจารณ์เนาะ ว่ารัฐมนตรีศึกษาเพิ่นให้งดงานรื่นเริงทั้งหมด 1 ปี พะนะว่า ความจริงแล้วเขาเจ้าก็ว่ารัฐบาลบ่ได้สั่งห้ามเด้ รัฐบาลมีประกาศในราชกิจจานุเบกษาสองข้อ หนึ่งคือว่าให้ลดธงลงครึ่งเสา สองคือให้ข้าราชการ พนักงานวิสาหกิจ แล้วก็พนักงานของรัฐทั้งหลายนั่น ไว้ทุกข์เป็นเวลา 1 ปี ประชาชนทั่วไปแล้วแต่ดุลพินิจพี่น้องเอ๋ย แล้วก็พ่วงท้ายเกี่ยวกับมติรัฐบาลขอความร่วมมือให้งดหรือลดเกี่ยวกับกิจกรรมรื่นเริงบันเทิงศิลป์ ภายใน 30 มื้อนี้ ถ้างดบ่ได้ให้ลด แล้วก็ปรับให้ความเหมาะสมในเวลา 30 มื้อนี้ ลงชื่อนายอนุทิน ชาญวีรกูล นายกรัฐมนตรี ประกาศในราชกิจจานุเบกษา เป็นประกาศของสำนักนายกรัฐมนตรี แต่อันนี้รัฐมนตรีกระทรวงศึกษาว่าซั่น ท่านสรยุทธว่าเนี่ย มาสั่งให้งด แล้วก็เป็นเวลา 1 ปี พะนะว่านั่นนะ บัดนี้นี่ก็มีข่าวจากเรื่องเล่าเท่านี้เด้ หนังสือนั่นเป็นหนังสือของคุณสุเทพ แก่งสันเทีย ปลัดกระทรวงศึกษาธิการ เป็นหนังสือด่วนแจ้งไปให้สังกัดในศึกษาธิการสู่ผู้สู่คน ถึงข้าราชการ ครู บุคลากรทางการศึกษา ให้ไว้ทุกข์ งดกิจกรรมที่มีลักษณะเป็นงานรื่นเริงเป็นเวลา 1 ปี เป็นหนังสือจากท่านปลัดกระทรวงศึกษาพี่น้องเอ๋ย ท่านก็เลยออกมาชี้แจงว่าที่ให้งด 1 ปีนั่นคือ กิจกรรมที่ขอความร่วมมือให้งดจัดนั่นหมายถึงกิจกรรมที่สังสรรค์บ่แม่นเป็นทางการ และงานบันเทิงที่มีความครื้นเครง เช่นว่างานเลี้ยงสังสรรค์ศิษย์เก่า งานยินดีในเวลาเลี้ยงส่ง เลี้ยงรับจั่งซี้นะ งานแสดงดนตรี งานคอนเสิร์ตต่างๆ นี่ คือให้งด ว่าซั่น ท่านปลัดกระทรวงศึกษาว่าจั่งซี้ สอง กิจกรรมที่ดำเนินได้ กิจกรรมที่ดำเนินได้ คือกิจกรรมที่อยู่ในหลักสูตรการเรียนการสอน กิจกรรมส่งเสริมหลักสูตรที่มีความจำเป็นต่อการพัฒนาผู้เรียนและบุคลากร ว่าซั่นว่านั่นน่ะ แล้วก็แนวทางสำหรับกิจกรรมในข้อ 2 นั่นคือ ให้สามารถจัดกิจกรรมได้ตามปกติ แต่เนื่องจากอยู่ในห้วงเวลาแห่งความอาลัย จึงใค่ขอความร่วมมือให้ทุกหน่วยงานโปรดใช้ดุลยพินิจ พิจารณาถึงความเหมาะสมของรูปแบบและบรรยากาศในการจัดงาน โดยเน้นความเรียบร้อย ความสงบ ความสำรวม เพื่อแสดงความเคารพอย่างสูง ว่าซั่นว่านั่นน่ะ ฉะนั้นแล้ว ลาวก็เลยบอกว่ากิจกรรมกีฬาสีเป็นกิจกรรมส่งเสริมทางวิชาการของนักเรียน กิจกรรมลูกเสือหมู่เนี่ยสามารถจัดได้ กีฬาสีจัดได้ ลูกเสือจัดได้ แต่ว่าให้รูปแบบอยู่ในรูปแบบความเหมาะสม เน้นความเรียบร้อย ความสงบ ความสำรวม เพื่อแสดงความเคารพ เพื่อแสดงไว้ถึงความเคารพอย่างสูง ฉะนั้นแล้วกีฬาสีจัดได้เด้อ จัดได้พี่น้องเอ๋ย แต่ให้ความเหมาะสม ให้อยู่ในความเหมาะสม อันนี้เป็นหนังสือของท่านปลัดกระทรวงศึกษาธิการ พี่น้องเอ๋ย ท่านสุภาพ แก่งสันเทีย เป็นผู้ส่งหนังสือด่วนไปให้หน่วยงานในสังกัดศึกษาธิการได้รับทราบและก็ปฏิบัติกันถ้วนทั่วหน้า พี่น้องเอ๋ย นี่ล่ะเป็นข่าวเกี่ยวกับช่วงนี้ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ